নমস্কার গিরিগিথা, মি কৃষ্ণকান্ত, বিএমটিভি থাপিরে সম্ভাষা জানাউরি। কতদিন আগে আমি সিএমবির যেগো কন্টেন্ট হেড হীরেন্দ্র সিংহ গিরকর আমি ইন্টারভিউহান লসিলাং, যেহানাত আমি সিএমবির সম্বন্ধে নিয়াম পারা জিনিস হারপেইলাং, চিত্রাঙ্গদা মিউজিক্যাল ব্যানারর যে নুয়া ওটিটি প্ল্যাটফর্মগো আহের, উগোর সম্বন্ধে। এবাকা তানু এ সিএমবি অ্যাপ্লিকেশন এগত কিতা কিতা ফিচার্স আছে, কিসাদে তানু চালেইতাই, কিতা কিতা সিস্টেম থাইতই, হাব্বি আমি আজি এই ইন্টারভিউহানাত হারপেইতাঙাই। সিএমবির যেগো কো-ফাউন্ডারগো অনির্বাণ সিনহা গিরকর আজি মি ইন্টারভিউহান লনা যাউরিগা, গিরিগিথানি থাইবাং। কতদিন আগে সিএমবির যেগো অ্যাপ্লিকেশনগোর অ্যাডভার্টাইজমেন্ট উহান অলরেডি রিলিজ অইল, আমি ইউটিউবে, ফেসবুকে আমি দেখলাং। মানে সিএমবিগো কিগো উহান আমি মোটামুটি উপেইত আইডিয়াহান পা পারলাং আর কি। এবাকা ডিটেইলস আমি হারপেইতাঙাই, আজিকার যেগো আমার কো-ফাউন্ডার গিরক আইতই, তা আমারে হাব্বি বাগেইতই, গিরিগিথানি এ ইন্টারভিউহান লগে থাইবাং। ধন্যবাদ কৃষ্ণকান্ত দা, মোরে শোহানর মাঝে ইনভাইট করানিকা, আরতা বিএমটিভির হাবি দর্শকরে মোর নমস্কার। এবাকা মি অনির্বাণরে আংকরানি মনাউরি, আমার দর্শকে হারপানি মনেইতারা, এ সিএমবির ওভারঅল আইডিয়াহান কিসাদেহান? আমার যে সিএমবি অ্যাপ এগো আমি তিনহান কনসেপ্টলো মার্জ করি আনিয়ারহান। হানতে পয়লাকার কনসেপ্টহান অইলতা আমার ওটিটি সাইট যেহান নেটফ্লিক্সে যেসাদে দেহিয়ার, তারপর সেকেন্ডহান অইলতা social media site যেমন ফেসবুক, আর থার্ড কনসেপ্টহান অইলতা ই-কমার্স যেমন অ্যামাজন। হানতে এ তিনোহানি এমন কমপ্লেক্স জিনিসহান যেহান আমি এবাকা অ্যাপ আগর মাঝে আনানি বহুত কঠিন জিনিসহান, বহুত কমপ্লেক্স জিনিসহান। হানতে উহান আমি ফেজ ওয়াইজ আনিয়ার, পয়লাকার উহান এবাকা যে তুমি অ্যাপগর মাঝে দেখতারাই উহান অইলতা আমার ওটিটি সাইট উহান। ওটিটি সাইট এহান যেহান পয়লাকার যেহান ফেজহান তুমি আনতারাই, উহানাত কিতা কিতা ফিচার্স থারতা? হানতে আমার অ্যাপ এগর মাঝে বর্তমানে আমারতা অডিওস থাইতই, ভিডিও থাইতই, যেটার মাঝে মিউজিক ভিডিওস কিতা কিতা, তারপর TV, web series কিতা কিতা থাইতই, তারপর সিনেমা কিতা কিতা থাইতই। উতার অতিরিক্ত আমারতা ক্লাসিফাইড সেকশন আহান আছে, যেহান আমি উরে নিউজ পেপারর মাঝে ইয়েলো পেজ বুলিয়া মাতিয়ার, উ সেকশন আহান থাইতই। গিরিগিথানি গাহিরে মি বাগাদে না মনাউরি, এ ইয়েলো পেজেস তানুর যেহান ক্লাসিফাইড সেকশনহান থসি, এ ক্লাসিফাইড সেকশন এহান কিহান? এহান জেনারেলি পেপারে আমি দেহিয়ার অ্যাডভার্টাইজমেন্টর কা সেকশন আহান আছে। যেমন যুগশঙ্খত আমি দেহিয়ার, লোকেলে আমি দেহে পারিয়ার, পয়লাকার পাতাহানর উল্টাগদে ক্লাসিফাইড সেকশন আহান আহাতা, যেহানাত হাব্বি ধরনর অ্যাডভার্টাইজমেন্ট থার। ঠিক উসাদে এ সিএমবির অ্যাপ্লিকেশন এগত তানু ক্লাসিফাইড বুলিয়া তানুর ইয়াগো থইতাই, স্থান আহান থইতাই, জাগা আহান থইতাই, ও জাগাহানাত গেলেগা যত ধরনর অ্যাডভার্টাইজমেন্ট পানা পারতাঙাই। এবাকা অনির্বাণ দর্শকরে বাগা, কিসাদে কিসাদে অ্যাডভার্টাইজমেন্ট উহানাত থাইতইতা, কিসাদে কিসাদে ধরনর? হাই, অ্যাপর মাঝে যে কোনো ধরনর অ্যাডভার্টাইজমেন্ট, যেমন কোনো আগই গর আগো ভাড়া দেনি মনেইতারা, বা কোনো আগই নিজর গাড়িহান বা বাইকহান সেল করানি মনেইতারা, প্লাস কোনো ফাংশন আহান, কোনো কর্ম আহান আছে, পাবলিকলি তানু অ্যানাউন্স করানি মনেইতারা উহানর সম্বন্ধে। আরতা আমার এরে চাকরি বাকরি। চাকরি বাকরি, হ্যাঁ, রিক্রুটমেন্ট কিতা কিতি, উতা কিতা কিতি এবিধ পোস্ট করে পারতাই আর কি। অনির্বাণ, নিয়াম পারা জিনিস হারপেইলাং, এবাকা দর্শকও হারপানি মনেইতাই, সাবস্ক্রিপশন উহান কিসাদে করতারাই, সাবস্ক্রিপশন উহান দর্শকে কতি দেনা লাগতই, ভিউয়ার্সে কতি দেনা লাগতই, উহানর ডিটেইলসহান খানি বাগা দিস। হ্যাঁ, সাবস্ক্রিপশনর যে প্রসেস উহান আমি বিভিন্ন ধরনে করে পারতাই। পয়লার উহান অইলতা UPI, Google pay কিতা কিতিলো করে পারতারাই, তারপর এটিএম কার্ডলো করে পারতারাই, বা অনলাইনে, হ্যাঁ, অনলাইন ব্যাংকিংও করে পারতারাই। আরতা এতার অতিরিক্ত কোনো যদি ফিস কোনো কিতা থসতা ফিস? হাই, ফিস উহান আছে, যেমন আমারতা পয়লাকার উহানর কা প্রিমিয়ামহান 100 রুপিস। তো আরতা কোনোগই যদি অনলাইনে পেমেন্ট করানি নারতারা বা কোনো প্রবলেম অইলে আমার হেড অফিস শিলচরর মাঝে আছে, আইয়া পেইতাই আর শিলচরে কুম্পেই? শিলচর ভগতপুরে, নিউ ভগতপুরে। আচ্ছা, ওকে। আরতা মি আরাকউ জিনিস আহান গিরিগিথানিরে বাগানি মনাউরি, উহান অইলতা আমি কোনো আমার এজেন্টরে পারমিশন না দেই কারাংত রিচার্জর কা বুলিয়া পয়সা কিতা কিতি আহল দেনির কা বুলিয়া, হানতে এ জিনিস আহান গিরিগিথানি এহান মনে থইও। অনির্বাণ, এরকম বাগা, এমাটিক ডাঙর প্রজেক্ট আহানাত লামেসো হানতে নিয়ামপারা কাস্টমার অইতাই, নিয়ামপারা মানু, নিয়ামপারা প্রবলেম থাইতই, নিয়ামপারা জিনিসগো মাই ফেস করতাই। তানুর কা বুলিয়া তুমি কি সিস্টেমহান, কি প্রসেসহান করেছো যাহাতে তানুর কমপ্লেইন উতারে তুমি সলভ করানির? তে কমপ্লেইন কিতা কিতি সাবমিট করানিকা গিরিগিথানির কা আমি ইয়ো আহান থদি, অপশন আহান থদি, যেহানর মাঝে মাততারা কন্টাক্ট আস বুলিয়া। হানতে উপের মাঝে তুমি গিয়া নিজর ফোন নাম্বারগো আরতা ইমেইল আইডিগো দিয়া, তারপর তোমার যে কমপ্লেইনহান, যেহানর সম্বন্ধে কমপ্লেইন আছে, উহান লিখিয়া, প্লাস তুমি যে টাইমহান অ্যাভেলেবল হও, উহানও লিখে পাররাই। হানতে আমার ফোনহান, আমার যে কোনো সিএমবি রিপ্রেজেন্টেটিভ আগর কলহান পেইতারাই 48 আওয়ার্সর ভিতরে। মানে ও অপশনহান কুম্পেই পেইতাইতা? ও অপশনহান তুমি হোম পেজে গিয়া মেনু সেকশনগত ক্লিক করলে আপানো ও অপশনহান দেখতারাই, কন্টাক্ট আস বুলে আপানো ইয়ো আহান আছে, বাটন আছে, ওর মাঝে ক্লিক করিয়া ও কমপ্লেইন উহান রেজিস্টার করে পারতারাই। এবাকা তি বাগা, নিয়ামপারা ওটিটি প্ল্যাটফর্ম আমি দেখিয়ার, নিয়ামপারা মানু কমপ্লেইন করতারা, নিয়ামপারা fraud or. Fraud মানে, মানু আগই তিনহান চারিহান মোবাইলেত্ত বা চারি পাঁচগো মোবাইলেত্ত মানু আগর আইডি আগলো চেইতারা। উহানর কা কি সিস্টেম তুমি করেছো? হানতে এহান কমন জিনিসহান ওটিটি প্ল্যাটফর্মর মাঝে, হানতে কিন্তু আমার অ্যাপর মাঝে এসাদে যদি কুঙ্গো করা যিতারা আমিও ইনফরমেশন পেইতাঙাই। হানতে উতার পরে ইনফরমেশন পানির পরে কোনো যদি মানে আখান অ্যাকাউন্টলো দুহান তিনহান মোবাইলে যদি ইউজ করানি মনিতারা, ও ইনফরমেশন আমি পেইতাঙাই, আরতা তানুরে ওয়ার্নিং আহানও পেইতাই। আমার সিএমবি রিপ্রেজেন্টেটিভ আগরাংত ওয়ার্নিং আহান পেইতাই। তারপর যদি তারপর ও প্র্যাকটিস উহান করতারা, উহানলে আমি অ্যাকাউন্ট উহান ডিঅ্যাক্টিভেট করে দিতাঙাই, কোনো পয়সা কিতা যদি থাইলে উতা রিফান্ড নাও পেইতাই। হ্যাঁ, আমার অ্যাপর মাঝে স্ক্রিনশট আরতে screen recording option এহান ডিসেবল করা আছে। তারপরেও যদি কোনোগই লিক করার চেষ্টা করতারা অন্য কোনো সফটওয়্যার কিতাই দিল, ওয়ালে উগর এগেনস্টে লিগ্যাল অ্যাকশন নেনা অইতই। নেক্সট আপডেটে তুমি কিতা কিতা ফিচার্স থইতারাই, কাস্টমার তোমারাংত যেতা এক্সপেক্ট করতারা ওতা কি পেইতাই না পেইতাই, বা তুমি নুয়া কিতা চিন্তাধারা করেছো, উহান অডিয়েন্সরে খানি বাগাদে। নেক্সট আপডেটহানর মাঝে আমি আনিয়ারতা অইলতাই blogging, social media, news reports। News report বলতে এবাকাতে আমি ভিডিও দেহিয়ার, কিন্তু আহিব আপডেট উহানাত আমি রিপোর্ট উতা মানে যেমন নিউজ পেপারে যেসাদে রিপোর্ট থার, উসাদে রিপোর্ট কিতা দেখতাঙাই। তারপর আরাক আহান অইলতাই ইভেন্ট বুকিং। চারিওহানি জিনিস আনতাঙাই। তারপরও আরাকউ আহান দুহান কোয়ালিটি চেঞ্জেস অইতে পারে, যেতা আপডেট আহানির আগে আমি ইনফর্ম করতাঙাই পাবলিকরে। ধন্যবাদ অনির্বাণ, নিয়ামপারা হারৌ লাগিল আজি। ধন্যবাদ। আমার দর্শকে সিএমবি সম্বন্ধে হারপেইলা, বারো আরাকউ সিএমবি সম্বন্ধে কোনোতা কিতা থানা মনে লাস্টে গিরিগিথানিরে মাতে পারর। হানতে গিরিগিথানিরে হাবিরে মি রিকোয়েস্ট করানি মনারি, আমারতা যেবা সিএমবির অ্যাপগো আইতই হাবিয়ে ইনস্টল করতাঙাই, আরতা অ্যাপগর যত কন্টেন্ট আছে হাবি এক্সপ্লোর করিয়া আমারে ফিডব্যাক কিতা ইতে হাবি রিভিউ কিতা ইতে দিয়া পারতারাই। এহান আশা করুরি মি গিরিগিথানির। গিরিগিথানি, সিএমবির কো-ফাউন্ডারগরাংত আমি হাব্বি সিএমবি সম্বন্ধে আমি হারপেইলাং, সিএমবির প্ল্যাটফর্মগো সম্বন্ধে আমি হাব্বি হারপেইলাং। নিয়ামপারা হারৌ লাগের মোরতাও, গিরিগিথানি গাহিরতাও নিয়ামপারা হারৌ লাগতই বুলে আমি আশা করুরি। এ সিএমবি অ্যাপ্লিকেশনগো তরা করে গুগল প্লে স্টোরে আহের, দ্বি একদিন খানিক করে বাসেইবাং। এ প্লে স্টোরগো আইতে আইতে আমি হাব্বিরে পৌ দিতাঙাই, বিএমটিভির মাধ্যমে পৌ দিতাঙাই, সিএমবির মাধ্যমেও আমি পৌ দিতাঙাই। গিরিগিথানি, এ পৌ এহান হাব্বিরে যেসাদেউ শেয়ার করে দিবাং। মি কৃষ্ণকান্ত সেংকরে নুয়া আপডেট আহানলো হাব্বির মুঙে ফিরিয়া আইতৌ, হাব্বি হব্বা অইয়া থাইবাং। নমস্কার।